ఈ నీరసానికి కారణం మగవాళ్ళు అదే పనిగా నీరసపడిపోతుంటే పని ఎక్కువైందేమో అనుకుంటాం. కానీ కొన్నిసార్లు ఈ నీరసం వెనుక ఏదైనా సమస్య కూడా ఉండొచ్చు. పురుషులు అదే పనిగా తలనొప్పి, ఒళ్ళు నొప్పులు అంటున్నా, పదే పదే ఆకలి అంటున్నా వాళ్లను ఏదైనా సమస్య బాధిస్తుందేమో తెలుసుకోవాలి. సాధారణంగా డిప్రెషన్తో బాధపడుతున్నప్పుడు చాలా నీరసంగా ఉంటారు. ఎప్పుడూ చేసే పనికే, చిన్న చిన్న శ్రమకే అలసిపోతుంటారు. ఏ విషయాన్నైనా నెగటివ్గా చూస్తుంటారు. ఎప్పుడూ డల్గా, బద్ధకంగా ఉంటారు. ఇక వయసు పైబడిన వాళ్ళలో ఉండే డిప్రెషన్ ఇలా కీళ్ల నొప్పులు, తలనొప్పుల రూపంలో బయటపడుతుంది. నిద్రలో సమస్యలు కూడా ఉంటాయి. నీరసంగా ఉండటానికి మరో కారణం సరైన నిద్ర లేకపోవటం. రోజు పడుకునే సమయానికి నిద్రకు ఉపక్రమించినప్పటికీ మూత్ర విసర్జన కోసమో మరే ఇతర కారణం చేతనైనా తరచుగా మెలకువ వస్తుంటే ఆ మరుసటి రోజు నీరసంగా ఉంటారు. సాధారణంగా మధుమేహం, ప్రోస్టేట్ సమస్య ఉన్నవారిలో ఇటువంటి సమస్య కనిపిస్తుంది. అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా, గురక సమస్య ఉంటే కూడా శ్వాసలో ఇబ్బంది వల్ల నిద్రలో ఆటంకాలు కలుగుతాయి. తద్వారా నిద్ర సరిపోక నీరసంగా ఉంటారు. కాబట్టి పని ఎక్కువైందని అనుకోక సమస్యకు మూలమేంటో దృష్టి సారించాలి. Like and subscribe Eagle Media Works.